ทายสบายดีและสวัสดีเด้อพ่อแม่พี่น้องเบิดสู่ผู้สู่คน บ่ว่าสิอยู่ฝั่งไทย ฝั่งลาว หรือต่างประเทศ ก็ยินดีต้อนรับเข้าสู่ช่องคำหวานแชนแนลเด้อ มาพบมาเจอกับคำหวานมื้อนี้เนาะ คำหวานก็มาเลาะถ่ายบรรยากาศอยู่ที่ตลาดสุขสวัสดิ์ ให้พ่อแม่พี่น้องเฮาเบิ่งเลย กางเกงเสื้อผ้าเนาะ มีแต่ตัวงามๆเลยนี่พี่น้อง มาข้างนอกเนาะพี่น้องเนาะ นี่เสื้อผ้าเด็กน้อย โอ้ งามขนาดเลย ชุดละ 150 ชุดละ 100 เนาะพี่น้องเนาะ นี่ตัวงามๆเลย ขนาดเนาะพี่น้องเนาะ คนก็หลายขนาดเลย โอ้ กุ้งเนาะพี่น้อง กุ้ง จานละ 100 กุ้งงามมาดีว่ะ จานละ 100 สวัสดีจ้าพี่ เลือกเลยจ้า ไปพี่น้อง เดินไปเรื่อยๆเนาะ เดินไปเรื่อยๆ โอ้ เสื้อผ้าเนาะ หลายคักขนาด ของขายก็หลายเนาะพี่น้องเนาะ รองเท้าเนาะ นี่รองเท้า คู่สวยๆเนาะพี่น้อง คู่สวยๆงามๆ แม่ค้า คู่จักบาทนี่ 200 กับ 180 คู่ 200 กับ 180 เนาะพี่น้อง มันเป็นคู่งามๆเลย ไม่ด่า หยาบคายกับมึง ไป ไม่กล้าด่า เดินไปเรื่อยๆเนาะพี่น้องเนาะ ถ่ายบรรยากาศให้พ่อแม่พี่น้องครับ กระเป๋า เป๋าใบใหญ่เป็นใหญ่เลยนี่ ไป ย่างไปทางมันติ ไป เลาะไปทางมัน ไป คำหวานกะสิเลาะไปทางพุ้นเนาะ ถ่ายบรรยากาศให้พ่อแม่พี่น้องเขาเบิ่ง คำหวานกะสิตัดออกเป็นบางช่วงบางตอนนี่เด้อพี่น้องเด้อ เพราะว่าเพิ่นเปิดเพลงเนาะพี่น้อง เดี๋ยวใส่ให้มา ให้ลูกค้าก่อน เดี๋ยวใส่ คนก็หลายขนาดเนาะ เพิ่นมารอซื้อของ ตลาดสุขสวัสดิ์เด้อพี่น้อง เม้นกันเข้ามาได้เด้อพี่น้องเด้อ ว่ารับชมอยู่จังหวัดใดแหน่ ประเทศใดแหน่เนาะพี่น้องเนาะ คำหวานก็สิเข้าไปอ่านไปตอบเม้นของพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คนเนาะ คนหลายขนาดใดนี่ ไปทางใด คำหวานก็มาถ่ายบรรยากาศให้พ่อแม่พี่น้องเขาเบิ่งก่อนเนาะ คนก็หลายขนาดเลย ทางสวนสวนหมดกัน หลายคักขนาดเลย เอาเพิ่นมาเลาะตลาดแล้วพี่น้อง โอ้ หมูหยัง ไม้จักบาทนี่แม่ค้า บาทจ้า เอาบ่ ไม้ละ 10 บาท เอาสอง เอาจักไม้หนึ่งก็ได้ เนื้อซอยจุ๊ แม่นบ่ เนื้อซอยจุ๊ ก้อยดิบเนาะ ไปพี่น้องไป รอไปเรื่อยๆนะพี่น้องเนาะ คำหวานกะสิถ่ายบรรยากาศให้พ่อแม่พี่น้องเขาเบิ่งไปเรื่อยๆเนาะพี่น้อง นี่ปลาเผา โอ้ งามๆเลยสดๆเลยปลาเผา ปลาหมอสามตัว 65 บาท ไปพี่น้องไป รอไปเรื่อยๆ คนเพิ่นมาเลาะตลาดเนาะ ถ่ายบรรยากาศให้พ่อแม่พี่น้องเขาเบิ่งไปเรื่อยๆเนาะพี่น้องเนาะ คำหวานกะบ่ฮู้ว่าสิซื้อหยัง สิเลาะไปเรื่อยๆก่อนเนาะ คนก็หลาย คึกคื้นขนาด เอาบ่ข้าวโพดเนี่ย สุขสวัสดิ์เนาะ หลังสุขสวัสดิ์ได้นี่พี่น้อง หลังเนาะ คนเพิ่นมารอซื้อของก็ทยอยกันมาเรื่อยๆ เนาะพี่น้องเนาะ คำบาดก็ถ่ายบรรยากาศให้พ่อแม่พี่น้องเฮาเบิ่งเนาะ โอ้ หมู กระปุกหมู ตัวไหมครับ อุดหนุนหน่อย นี่ตัวงามๆ เนาะ ช่วยอุดหนุนหน่อยครับ อันจักบาทนี่ นี่ใบกลางใบละ 100 ครับ ใบละ 100 ใบกลาง ใช่ ใบใหญ่นี่ 160 ครับ ขายลดราคา ครับผม มีเนี่ย 120 ตัวใหญ่มาก ใหญ่สุดไหม 120 ใช่ครับ ใหญ่ ครับผม 100 เอาไปเลย ไป มาเบิ่งของเก่า รอบเบ็ด เฮ้ย รองเท้า ไปเนาะ เลาะไปเรื่อยๆ ถ่ายบรรยากาศให้พ่อแม่พี่น้องเฮาเบิ่งตามตลาดสุขสวัสดิ์เนาะพี่น้องเนาะ ได้เลย ไอติม ไอศครีม โอ้ เสื้อผ้ามีตัวงามๆ งามขนาดเนาะพี่น้องเนาะ คนก็หลายขนาด เป็นมารอซื้อของเนาะพี่น้องเนาะ คำบาดก็สิเว้าค่อยเด้อ บ่ได้เว้าแฮงเนาะ เพราะว่าเว้าแฮงก็สิรบกวนพ่อแม่พี่น้องเฮามารอซื้อของ โอ้ แป้นบ่ได้นี่ จานละ 100 จานละ 50 บาทตอนนี้ หมดเกลี้ยงเลยเนาะพี่น้องเนาะ ขายดีขนาดเลย แป้นเป็นแป้นเลย ขายดีขนาดเลย เดี๋ยวคำบาดก็สิได้จบคลิปไปก่อนเด้อพี่น้องเด้อ ก็ขอบคุณพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คนที่เข้ามาฮับชมกดติดตามช่องคำบาด ชมคลิปของคำบาดตั้งแต่ต้นจนจบ แล้วก็บ่ข้ามโฆษณาเด้อพี่น้องเด้อ ถ้าคลิปนี้คำบาดทำผิดพลาด ก็ต้องขอโทษขออภัยพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คนเนาะ คำบาดก็สิได้จบคลิปไปก่อนแล้ว ก็สิกราบคำว่าสบายดีและสวัสดีเด้อ พ่อแม่พี่น้องกันเบิดสู่ผู้สู่คนเนาะ